హాయ్ ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు మై ఛానల్. ఎలా ఉన్నారండి మీరంతా? నేను చాలా బాగున్నానండి. ఇవాళ నేను నార్మల్గా వింటర్ కదా, పిల్లలకి కోల్డ్ కాఫ్ వస్తుందండి. సో నేను వాటికి తగ్గించుకోవడానికి హోమ్ రెమెడీస్ చెప్తున్నానండి. ఇంత ముందుకు ఏదైనా వస్తే హోమ్ రెమెడీస్ అనగానే మన అమ్మ వాళ్ళనో లేదంటే అమ్మమ్మ నాన్నమ్మలనో అడిగేవాళ్ళు. కానీ ఇప్పుడైతే అదేం లేదు. గూగుల్ లేదంటే యూట్యూబ్లో చూస్తున్నాము. నాకు ఫస్ట్ బాబు పుట్టినప్పుడు కూడా కోల్డ్ కాఫ్తో సఫర్ అవుతున్నప్పుడు నేను కూడా చాలా సెర్చ్ చేశానండి. అప్పుడు నాకు ఏమీ తెలియదు. చాలా సైట్స్ నేను చూశానండి. సో అలా సెర్చ్ చేసే వాళ్ళకి ఈ వీడియో ఉపయోగపడుతుందని నేను అనుకుంటున్నాను. ఎందుకంటే నేను ఫేస్ చేశాను కాబట్టి ఇప్పుడు నాకు కొన్ని తెలిసిన రెమెడీస్ని నేను మీకు షేర్ చేద్దాం అనుకుంటున్నానండి. ఇంకొకటి ఏంటంటే కొందరు అంటే పిల్లలకి కోల్డ్ కాఫ్ అయితే హాస్పిటల్కి వెళ్ళగానే యాంటీబయాటిక్స్ ఇంకా చాలా సిరప్స్ ఇస్తూ ఉంటారు. ఇంకా మనకు ఆ కోల్డ్ కాఫ్తో సఫర్ అవుతున్నా కూడా ఇవ్వాలంటే కొంచెం ఏదోలా అనిపిస్తుంది. ఇంత చిన్న బేబీకి అన్ని సిరప్స్ యూస్ చేయాలా అని కొంచెం ఫీలింగ్ అనిపిస్తుందండి. సో మనం కొన్ని హోమ్ రెమెడీస్తో కూడా పిల్లలకి తగ్గించవచ్చండి. ఒక 3 డేస్ లేదంటే 4 డేస్ వరకు ట్రై చేయొచ్చండి. అప్పుడు కూడా తగ్గకపోతే ఇంకా డాక్టర్ దగ్గరికి వెళ్ళాలి. ఎందుకంటే కిడ్స్ కదా, సో మనం రిస్క్ తీసుకోలేము. సో ఆ రెమెడీస్ ఏంటో మనం చూద్దామా? ఫస్ట్ వచ్చేసి తులసి రసం అండి. ఒక ఒక టీ గ్లాస్ అంత వాటర్ తీసుకొని దాంట్లో ఒక 10, 12, 15 అట్లా తులసి ఆకులు వేసేసి బాగా మరిగించండి. హాఫ్ అయినాక మరిగించండి. తర్వాత దానిని మార్నింగ్ 1 స్పూను, నైట్ 1 స్పూను ఇవ్వండి. చాలా రిలీఫ్గా ఉంటుంది. అలా ఒక 2-3 డేస్ ట్రై చేయండి. అదే ఇంకా మంత్స్ బేబీ అయితే అంటే ఇన్ఫాంట్స్ ఒక 6 మంత్స్ 7 మంత్స్ బేబీ అయితే ఒక హాఫ్ టీ స్పూన్ ఇవ్వండి. అదే 1 ఇయర్ పైన ఉంటే కనుక ఒక 1 స్పూన్ ఇవ్వండి, నో ప్రాబ్లం. ఈ తులసి రసము గొంతులో కొంచెం ఇబ్బందిగా ఉంటుంది కదా పిల్లలకి, ఆ గర్గర్ అనేది దాన్ని తగ్గిస్తుంది, ఇంకా కోల్డ్ని కూడా తగ్గిస్తుందండి. నెక్స్ట్ వచ్చేసి వాము ఆకు రసం అండి. ఈ వాము ఆకు దొరుకుతుంది కదా, చాలా తిక్కుగా ఉంటుంది వాము ఆకు. ఇది కూడా చాలా బాగా పనిచేస్తుందండి. జస్ట్ ఒక లీఫ్ తీసుకొని మనం జస్ట్ 2 హ్యాండ్స్లో పెట్టేసి ఇలా ప్రెస్ చేసినట్లయితే ఈజీగా రసం వచ్చేస్తుందండి. ఇంకా ఇది కూడా మార్నింగ్ ఇంకా నైట్ ఇస్తే ఇది కూడా చాలా బాగుంటుందండి. అదే చిన్న బేబీస్కి అయితే హాఫ్ స్పూన్ ఇవ్వండి. ఇంకా 1 ఇయర్ పైన ఉండే పిల్లలకైతే ఒక 1 స్పూన్ ఇవ్వండి. ఇంకా 2 ఇయర్స్ 3 ఇయర్స్ కొంచెం నమలే పిల్లలైతే జస్ట్ లీఫ్ కడిగి చేస్తే వాళ్ళే నమలేస్తారండి. ఈ వాము ఆకు రసం కూడా ఇంకా కోల్డ్కి పనిచేస్తుంది, ఇంకా కాఫ్కి కూడా పనిచేస్తుంది. అప్పుడప్పుడు తీసుకుంటే కూడా చాలా మంచిదండి. ఇంకొకటి తేనె ఇంకా అల్లం రసం అండి. ఇది కూడా చాలా బాగా పనిచేస్తుందండి. 1 స్పూన్ తేనెలో ఒక 2-3 డ్రాప్స్ అల్లం రసం వేయండి. ఇది కూడా మార్నింగ్ నైట్ తీసుకుంటే చాలా బాగా పనిచేస్తుందండి. ఈ అల్లం రసము ఓన్లీ అల్లం రసమే తీసుకుంటే పిల్లలకి కొంచెం కష్టంగా ఉంటుంది కదా, కారంగా ఉంటుంది కదా. సో దానికి హనీ యాడ్ చేస్తే వాళ్ళకి కొంచెం స్వీట్గా ఉంటుంది, హ్యాపీగా తాగుతారండి. ఇది కూడా చాలా బాగా పనిచేస్తుంది కోల్డ్కి ఇంకా కాఫ్కి బాగా ఇంకొక రెమెడీ వచ్చేసి నార్మల్గా కోల్డ్ అయితే పిల్లలకి నోస్ అంతా బ్లాక్ అయిపోతుంది కదండి, ఇంకా బ్రీతింగ్ కూడా ప్రాబ్లం అవుతుంది. నైట్ పడుకునేటప్పుడు బ్రీతింగ్ అస్సలు కంఫర్ట్ ఉండదండి బేబీకి. ఆ టైంలో ఏం చేయాలంటే వాటర్ని బాగా బాయిల్ చేసి దాంట్లో హాఫ్ టీ స్పూన్ మెంతో ప్లేస్ అలా వేసి ఒక బేబీ బెడ్రూమ్లో పడుకుంటుంది కదా, బేబీకి ఆపోజిట్లో ఒక మొత్తం డోర్స్ అన్ని క్లోజ్ చేసి ఒక మూలన పెట్టేశారంటే ఆ స్మెల్ అంతా రూమ్ అంతా స్ప్రెడ్ అవుతుందండి. అలా 2-3 అవర్స్ ఉంటుంది ఆ స్మెల్. అప్పుడు బేబీకి చాలా హ్యాపీగా నిద్ర పడుతుందండి. నార్మల్గా మా బేబీస్కి అలా అయితే నేను ఆ ఫార్ములాని నేను ఫాలో అవుతాను. పిల్లలకి కూడా తొందరగా తగ్గుతుందండి, ఎందుకంటే నైట్ అంతా ఆ స్మెల్లో ఉంటారు కదా, ఇంకా హాయిగా నిద్రపోతారు. సో ఇవండి నేను ఫాలో అయ్యే రెమెడీస్. ఇంకా ఇవే కాకుండా నార్మల్గా పిల్లలకి బాగా కోల్డ్ అయిందంటే నోస్ అంతా బ్లాక్ అయిపోతుంది కదా, సో ఎప్పటికప్పుడు నోస్ని క్లియర్ చేస్తూ ఉండాలండి. ఇంకా డాక్టర్స్ నాజిల్ డ్రాప్స్ ఇస్తారు కదా, ఆ నాజిల్ డ్రాప్స్తో కూడా కిడ్స్కి చాలా రిలీఫ్గా ఉంటుందండి. ఇంకా బల్బ్ అనేది ఒక ప్రెస్సింగ్ బల్బ్ దొరుకుతుందండి. సో నోస్లో పెట్టేసి దాన్ని ఇలా ప్రెస్ చేశారంటే నోస్లో దంతా వచ్చేస్తుంది. సో 6 మంత్స్ బిలో 3-4 మంత్స్ ఉంటారు కదా, ఆ బేబీస్కి అయితే నోస్ క్లియర్ చేయడం చాలా కష్టం అండి. సో దాన్ని యూస్ చేయడం వల్ల బేబీస్కి నోస్ క్లియర్ అయిపోతుంది, ఇంకా బ్రీతింగ్ కూడా ఫ్రీగా ఉంటుంది, హ్యాపీగా నిద్రపోతారండి. సో ఇవండి నేను చెప్పాలనుకున్న హోమ్ రెమెడీస్. ఇవైతే న్యూ మదర్కి అయితే బాగా యూజ్ అవుతాయండి, ఎందుకంటే నేను ఫేస్ చేశాను కాబట్టి. ఈ టిప్స్ కనుక నచ్చినట్లయితే తప్పకుండా ఫాలో అవ్వండి.
కానీ ఒక బేబీకి కోల్డ్, కాఫ్ వచ్చినా ఒక 4 డేస్‌కి, 5 డేస్‌కి మాత్రం తగ్గకపోతే ఖచ్చితంగా డాక్టర్‌ని కన్సల్ట్ అవ్వండి. ఎందుకంటే బేబీ విషయంలో రిస్క్ తీసుకోలేము. సో, నా వీడియో గనుక నచ్చినట్లయితే తప్పకుండా సబ్స్క్రైబ్ చేయండి, షేర్ చేయండి, లైక్ చేయండి, కామెంట్ చేయండి. ఇంకా ఈ వీడియో గురించి మీకేమనిపించినా కామెంట్ బాక్స్‌లో నాతో షేర్ చేసుకోండి. మళ్ళీ మనం మరొక నెక్స్ట్ వీడియోలో కలుద్దాం. బాయ్.